عليكم. الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كل من عليها فان، ويبقى وجه ربك ذو الجلال والإكرام. وقال تعالى: اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. যখনই মোর মনের মাঝে চায় গো নবীজি আপনাকে, যখনই মোর মনের মাঝে চায় গো নবীজি আপনাকে, তখনই মন উড়ে যায় গো মদিনার পাক রওজাতে। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। পাখি যদি হইতাম রে মন, উড়ে যাইতাম মদিনায়। পাখি যদি হইতাম রে মন, উড়ে যাইতাম মদিনায়। প্রাণ খুলিয়া সালাম দিতাম দয়াল নবীর পাক রওজায়। আল্লাহুম্মা সাল্লি আলা, মোহাব্বতে, সাইয়্যিদিনা ওয়া আলা আলি সাইয়্যিদিনা। আবু জেহেল কাফেরেরা দেখলো আমার নবীকে, উম্মত হইয়া দেখলাম না রে, দুঃখ রইল মনেতে। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা وعلى آل سيدنا ঐতিহ্যবাহী গণকিয়া ইসলামী সমাজ কল্যাণ পরিষদের উদ্যোগে তৃতীয় বার্ষিক পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলের শ্রদ্ধেয় সভাপতি জনাব মোহাম্মদ শাহিন মিয়া সাহেব, সদস্য 9 নং ওয়ার্ড, 12 নং পৃথ্বীপাশা ইউপি, মুআজ্জাজ হযরত উলামা একরাম, মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, সম্মানিত সুশিক্ষিত ধর্মপ্রাণ মুসলমান বন্ধু অকল, পর্দার অন্তরালে পর্দানিশীন আমার মা ও বোনেরা, রাব্বুল আলামিনর দরবারে শুকরিয়া যে আল্লায় মাহে রবিউল আউয়ালর শেষ দিকে আল্লাহর মায়ার কিছু বান্দা অকলর লগে রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর মিলাদুন্নবীর মাহফিল। আলহামদুলিল্লাহ, মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লামর মাহফিল আল্লায় হাজিরির তৌফিক দিছেন, আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, যোগ্য উলামা একরাম তনে গুরুত্বপূর্ণ আলোচনা শুনছইন। আর যেহেতু মাহফিলর ছোট অইলো এক দাওয়াতি, সেহেতু আমার নির্ধারিত সময়টা আমি পাস করতে অইবো। না কিতা সাব? আপনারা মানলেও পাস করমু, না মানলেও পাস করমু। ইলা কিচ্ছু না বুলে আমার ভাল লাগে না, উঠিয়া যাইমু, পারতাম না। আপনারা কিন্তু চাইলে পারবা, মাতইন না। আপনারা চাইলে পারবা, কিন্তু আমি পারতাম না। আমার নির্ধারিত সময় আমি পাস করতে অইবো। তবে এই সময়টা পাস করতে গিয়া আল্লাহর গেছে তৌফিক চাইমু যে আল্লাহ এমন কিছু কথা কইবার তৌফিক দিতা গুলামরে, যে কথাখানাইন্তে আপনারার আমরার দুনিয়া এবং আখেরাতর ফায়দা অয়। কউক্কা আমিন। আমিন। এলোমেলো ভাবে বইছইন, দেখতে সুন্দর লাগের না। যদিও আপনারা বইছইন আলহামদুলিল্লাহ, কিন্তু বওয়া সুন্দর নায়। মাহফিলো বওয়ার একটা আদব আছে, মাহফিলো বওয়ার একটা সুন্দর আছে। যদি আপনে এলোমেলো ভাবে সরি সরি বইন, মাঝখানো জাগা রাখিয়া বইন, তাইলে মাঝখানো মামু আইয়া বইবো। মামু চিনইন নি? শয়তান। এদা ইগু বইলে কিতা অইবো বুলে, কত অইল বাদেউ মনে মনে কুমন্ত্রণা দিবার কইবো, "ভাগনা আইও, মাঝেদি গিয়া চা এক কাপ মারি আইবো।" তুলিয়া লইয়া যাইবো, আর নাইলে বিড়ির টান ধরাইবো। এদা আশা করমু, যদি বই গেছইন দয়া করি তে আগুয়াইয়া সুন্দর অইয়া বইতা। আর যে ভাইয়াইন দীর্ঘ সময় বইছইন, দীর্ঘ সময় বইছইন, বিশেষ করি আমার সাইদ সাবর বয়ানো প্রায় 2 ঘন্টার উপরে। এদা লম্বা টাইম বইলে সাধারণত পাও একটু অসুবিধা করে, এরপরে হাজতও আছে। এদা আমার অনুরোধ, আপনারা যারা বইছইন আলহামদুলিল্লাহ আগুয়াইয়া বইবা, আর যারা বাহিরে আছইন যদি সুযোগ থাকে তে একবার শরিক অইয়া যাইবা, অন্তত পক্ষে দোয়াখানো শরিক অইবা। আমার ভাই অকল, বন্ধু অকল, পৃথিবীর জমিনো পরওয়ারদিগারে আলমে যত মখলুকাত সৃষ্টি করছইন, সমস্ত মখলুকাত অকলর মাঝে প্রধান অতিথি বানাইয়া আল্লায় আমার নবীরে পাঠাইছে। সুবহানাল্লাহ কইন না জানো বাড়িতে। কারণ নবীর শান হুনলে খুশি লাগে না ভিতরে, না কিতা? ভিতরে জঙ্গার আই গেছে আছে। ইমানদারে নবীর শান হুনলে মন খুশি অয়। আহলে বয়তর শান হুনলে ইমানদারর দিল তাজা অইবো। সুবহানাল্লাহ। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান, মান, মর্যাদা, নবীজির প্রশংসা গাইলে নবীজির কুনু লাভ নাই। একটা কথা খুব লক্ষ্য করুন যান, সৃষ্টি জগতর যত মখলুকাত আছে, আমরা তো মনে করি দুনিয়া বহুত বড় এক জিনিস। মাতউক্কা। আমরার দৃষ্টিতে দুনিয়া বাক্কা বড় নায় নি? তামাম পৃথিবীর জমিন যদি আপনারা আমরার হিসাবে যদি 246টা বা 260টা দেশ লইয়া যদি দুনিয়া অইয়া থাকে, জি, না শিক্ষিত মানুষ আছইন, জিকাউক্কা। 260টার মতো দেশ লইয়া বর্তমান পৃথিবী গঠিত। কিন্তু এই পৃথিবী তনেও 13,000 গুণ নায়, 13 লক্ষ গুণ বড় অইলো সূর্য। মাতইন না? পৃথিবী তনে 13 লক্ষ গুণ বড় অইলো, মাতলা না সবে, সূর্য। আর সূর্য তনে 50 কোটি গুণ বড় অইলো প্লাজমা। ইলা এক তারা আছে, যে তারা সূর্য তনেও 50 কোটি গুণ বড়। মাত বুঝছইন না? এর বাদে ই মহাশূন্য জগতো আল্লায় কত হাজারো লাখো কোটি কোটি তারকারাজি রাখছে। এক একটা তারকারাজি পৃথিবীর হাজারো কোটি গুণ বড়। এর বাদে পাইলা প্রথম আসমান। এক আসমান তনে আরেক আসমানর দূরত্ব নবীজিয়ে কইছইন 500 বছরর রাস্তা। কিতা দি 500 বছর? বিমান চালাইয়া নি? মাত্তা নায়। রকেট চালাইয়া? পৃথিবীর মাঝে আধুনিক যানর মাঝে সবচেয়ে দ্রুতগামী একটা যান আছে, যেটা সেকেন্ডে প্রায় 6 কিলোমিটার যাইতে পারে, সেকেন্ডে। মাত বুঝছইন না? ও সেকেন্ডে যদি 6 কিলোমিটার যায়, মিনিটে 60 দি ফুরন দেউক্কা কত গেছে, ঘন্টায় কত হাজার কিলো গেছে। এমন দ্রুত যান, এমন দ্রুতগামী যানও যদি কয়েকশো কোটি বছর চলে, এর বাদেও আসমানর লাগাল পাইতো নায়। সুবহানাল্লাহ বাড়িত গিয়া কইবা নায়। কারণ ইগিয়া আল্লাহর কুদরত প্রকাশ পাইছে না? মাত্তা নায়। ومن يعظم شعائر الله, আল্লায় মনো করাইয়া দেইন, তুমরা আমার নিদর্শন অকলরে স্মরণ করো। সুবহানাল্লাহ। ইটা আল্লাহর নিদর্শন নায় নি? মাত্তা নায়, আল্লাহর নিদর্শন নায় নি? আল্লাহর নিদর্শন। মনে করউক্কা, আমরার দেশর মাঝে সবচেয়ে বড় যুদি কুনু ময়দান আমরা বার করি তুকাইয়া, তে বেশ তনে বেশ কইবা, "আপনে ফেঞ্চুগঞ্জর আখালো কি?" মাতউক্কা, ও আমার স্যার থাকইন আমার এলাকাত গিলাছড়াত, আখালো কি? বাংলাদেশর বড় একটা হাওর ফেঞ্চুগঞ্জর আখালো কি। আচ্ছা, কউক্কা চাইন, ফেঞ্চুগঞ্জর আখালো কি যুদি আমার আংটি যুদি ফালাইন যুদি, ই আখালো কির হাওরর তুলনায় আংটিগু খুব বড় তো? মাত্তা নায়। ছোট নায় নি? মাতউক্কা, ছোট নায় নি? ঠিক গোটা সৃষ্টি জগতর নায়, শুধুমাত্র মহাশূন্যর নিচে যততা আছে, মহাশূন্যর নিচে যততা আছে, অর্থাৎ আসমানর নিচে মহাশূন্য ধরিয়া যততা আছে, পৃথিবী সহ সারাতারে জমাইয়া যুদি প্রথম আসমানো রাখা অয়, একটা মরুভূমির ময়দানো, বিশাল আকৃতির এক মরুভূমির ময়দানো আতর আংটি রাখলে যেভাবে ছোট অইবো, তামাম সৃষ্টিরে ইনো রাখলে অলা ছোট অইবো। ই কুদরতর লীলা কার? বড় করি কইতে অইবো, কুদরতর লীলা কার? আপনে একবার চিন্তা করইন যান। বিবেকরে একবার জিকাইন জানো, আমি প্রায় জাগাত কই যে সৃষ্টির শ্রেষ্ঠ বিজ্ঞানী অইলা আমার নবী। সুবহানাল্লাহ। আমার নবীর উপরে দুনিয়াত কুনু বিজ্ঞানী আইছইন না, কিয়ামত পর্যন্ত আইতা নায়। নবীজিয়ে ফরমাইন, জমিন তনে আসমানর দূরত্ব 500 বছরর রাস্তা, এক একটা আসমান অইলো গাড়ি আরো 500 বছরর রাস্তা। বড় করি কইন সুবহানাল্লাহ। এতে 500 বছর কিতা দি? আব্দুল আহাদর গাড়ি দি? মাতউক্কা। তে পৃথিবীর নামি দামি একটা ট্রেন আছে জাপানর, বুলেট কিতা, কিতা একটা ট্রেন আছে, সবচেয়ে দ্রুতগামী ট্রেন। লে ট্রেনও থই দেও, বিমানও থই দেও, রকেটও থই দেও, আরো যুদি কুনু দ্রুতগামী থাকে, ইতা নায়। পৃথিবীর মাঝে সবচেয়ে দ্রুতগামী জিনিস অইলো আলো। জিকাইন, সবচেয়ে দ্রুতগামী জিনিসর নাম কিতা? এক আইডিয়া দিলে কিছু মাপতা পারবা। আপনে বাড়ির উঠানো উবাই থাকছইন, রোদির মাঝে তেল মাখরা, আখতাউ সূর্যরে আইয়া মেঘে ছায়া দিলাইছে, আপনার শরীলো ছায়া পড়তে কয় ঘন্টা লেট অইবো? মাতউক্কা, বুঝিয়া থাকলে, কয় ঘন্টা লেট অইবো? সেকেন্ডও নায়। মাতউক্কা। অত দূরর সূর্যরে আগলা দিছে, সেকেন্ডর লগে আপনার শরীল আগলা, ছায়া অইগেছে। আবার মেঘ হরি গেছে, আলোটা পড়তে কয়েক ঘন্টা দেরি অইবো? জি না, সেকেন্ডর লগে। আমার নবীজিয়ে ফরমাইন, আলো তার গতিতে যত স্পিডে যায়, এই আলোটা যুদি 500 বছর গতিতে ছুটতে থাকে, 500 বছরে যতখান দূর অই যাইবো, জমিন তনে আসমান অতখান দূর। মাত বুঝরা নি? বর্তমান না, সারা পৃথিবীর না, অতীত কিয়ামত পর্যন্ত সারা জগতর বিজ্ঞানী অকলরে জমাইয়া জিকাও, কদিন আসমান ছুইছইন? কিন্তু আমার নবীরে দি আল্লায় ছুয়াইছইন নি? আত তুলিয়া কইতে অইবো, আমার নবীরে দি আল্লায় ছুয়াইছইন নি? আল্লার নবীরে নেওয়াইছইন নি? একটু খেয়াল করইন জানো, আইজকে কার মাহফিলো বইছইন। আর আমার লাখান 1.5 টেকার মুল্লায় উঠিয়া কইন না জানো বুলে, নবী তো আমরার লাখান একজন আছে। কারণ তাইন যেলা তান লাখান কচু গাছ, তাইন মনে কররা অলা কচু। বেজার অইন না জানো মাতে। কিছু দুখ লাগে। গতবার অনো এক মাহফিলো গেছলাম এখানো, আপনারার এলাকাত, নাম কইতাম না। তো আমার আগে হুজুরে বয়ান দিছইন এক আয়াত পড়িয়া, বয়ানর অর্ধেক তো গিয়া, ও আয়াতর অর্ধেক কইয়া বাকি অর্ধেক আর কইন না। মনে মনে কইলাম যে বুলে হুজুরর কুনটায় পাইলো, হিগালাখান কেনে কইতে চাইন না। অনো বা সাংবাদিক ভাই কে আছিল, হউ সাইডে। يوم يقوم الروح والملائكة صفا لا يتكلمون إلا من أذن له الرحمن وقال صوابا। অউ আয়াতর উপরে তাইন তাফসীর করছইন, বড় আলিম, বড় মুফাসসির। কিন্তু আল্লার বন্দা অতখান পর্যন্ত গিয়া থামি গেছইন, ইখান আর ঘুরাইলা না। আমার খুব হিট লাগছে। আমি মনে মনে কয়েক মাহফিলো আমি কইছি, বুলে, "রে বা হুজুর, করলা কিতা?" ইখানর অর্থ তাইন তুলছইন যে আল্লার হুকুম ছাড়া, কিয়ামতর ময়দানর রহমানর হুকুম ছাড়া কুনু মানুষে কথা কইবার কুনু সুযোগ পাইতো, কেউ মাততা পারতা নায়। কিন্তু ই কথা আছে আয়াতর শেষ দিকে, إلا من أذن له الرحمن, আল্লার অনুমতি ছাড়া কেউ মাততা পারতা নায়। আমার কথার ফেজটা বুঝইন জানো, নাইলে বেড়া লাগবো। হুজুরে ইখান কইরা যে কিয়ামতর ময়দানে কেউর কথা চলবে না, কইয়া নামও কইলিছইন কয়েকজনর। মুসা নবীর কথা চলবে না, ইব্রাহিম নবীর কথা চলবে না, কুনু নবীর কথা চলবে না, শেষ। কিন্তু ইখান আর কইন না ভাঙ্গিয়া বুলে, إلا من أذن له الرحمن, আল্লায় কইরা যে আল্লার হুকুম ব্যতীত কেউ মাততা পারতা নায়। এর অর্থ অইলো নি কেউ মাততা নায়? আমি ইখান ভাঙ্গিয়া কই একটু। মনে করো কেউ আমার সভাপতি হিসাবে কইলা যে আজকে আমরা গুরুত্বপূর্ণ মিটিং, দয়া করি সবে খেয়াল করউক্কা যে আপনারা সভাপতির অনুমতি ছাড়া আজকে কেউ কথা কইতা পারতা নায়। এর অর্থ অইলো নি যে আজকের মিটিংও কুনু মাত অইতো নায়? বুঝিয়া থাকলে জবাব দেউক্কা। মাত অইবো, কিন্তু মাততে অইলে কার অনুমতি লাগবো? শুনা ভাই, এখানটা জুরে করবা, কার অনুমতি লাগবো? সভাপতির অনুমতি লাগবো। এখন আমি কইতাম উঠিয়া, সভাপতিয়ে কইছইন আজকে কেউ মাততায় নায়, আব্দুর রহিমে মাততা পারতায় নায়, করিমে মাততা পারতায় নায়, আব্দুল খালিকেও না, আব্দুল আহাদেও না, কুনু বাপর বেটা মাতিও না। এর অর্থ অখান নি? বুলে না, মাততায় পারবায়, তবে যেইন মাতবায় অনুমতি লাগবো সভাপতির। জুরে কউক্কা, অনুমতি লাগবো। হুজুরে অলা সুন্দর তফসির করলা, কেউ কথা বলতে পারবে না, মুসা নবীর কথাও চলবে না, ঈসা নবীর কথাও চলবে না, ইব্রাহিম নবীর কথাও চলবে না, কইয়া হুজুর গেছইন। আমি বাদে গিয়া উঠছি ওয়াজো। আমি কইলাম, চলতো নায় ইখান হাছা, কিন্তু এর অর্থ অখান নি যে কেউর কথা চলতো নায়, না চলবো? আল্লার দিয়ে আমার মাত বুঝইন না ভাই, জুরে মাততে অইবো। এর অর্থ অখান নি যে কেউ মাততা পারতা নায়, না আল্লার হুকুম পাইয়া মাততা পারবা? জুরে কও, إلا من أذن له الرحمن, রহমানর অনুমতি ছাড়া কেউ কথা কইতা, জুরে কউক্কা, কথা কইতা। তে রহমানে এদিন কেউরে অনুমতি দিবানি? জুরে কইতে অইবো, দিবানি? দিবানি? রহমানে অনুমতি দিবানি কেউরে? একজনরে, আর না অইলেও পয়লা একজনরে অনুমতি দিবা। এইন অইলা মুহাম্মাদুর, বড় করি কইতে অইবো, মুহাম্মাদুর। না, এনো মাতার ক্ষমতা থাকতো নায়। হায় রে, অউ কইলাম রে, মেসাব, করলায় কিতা? লেঙ্গুড় কাটিয়া গেছো কি? পুরা কোমরো মারিছে সেন চাচায়। কারণ হে বেটা হিসাব করি দেখছে মিলাইয়া, তারার দলর মানষে ওয়াজ করে, কয় যে শাফাআত বলতে কিছুই নেই। আমি কই, তুমার গেছে নাই, আর আমরার গেছে শাফাআত বলতে নবীও শাফাআত করবা, শহীদ অকলেও শাফাআত করবা, ওলি আল্লাহ অকলেও শাফাআত করবা, হাফিজে কোরআনেও শাফাআত করবা, আলিম অকলেও শাফাআত করবা, এমন কি শিশু বাচ্চাইন যেতা নাবালিগ মারা যাইন, অতায় শাফাআত করিয়া তারার মা বাপরে লইয়া জান্নাতো যাইন। বড় করি কইতে অইবো সুবহানাল্লাহ। মাত বুঝরানি? ও যে হুজুরে কইরা শাফাআত চলবে না, কইতে কইতে ওয়াজো উঠিয়া বেটা কইলিছে, ইটা কিন্তু মাতর রেকর্ড আছে। অউ এরে জিকাও, ইটা আমি বউত রেকর্ড, বউত জাগাত দেখাইও মোবাইল। হুজুরে ওয়াজ করে, আব্বা জুব্বা তুব্বা কুব্বা লাগাইয়া বড় গাট্টা সেপটা হুজুর। ইয়া মারা হুজুর, হুজুরে কইরা কিয়ামতের দিন নবীজির নেকি যখন নেকির পাল্লায় উঠানো হবে, গুনা যখন গুনার পাল্লায় উঠানো হবে, তখন নবী গুনার পাল্লার দিকে ফেল ফেল করে তাকিয়ে থাকবেন। না জানি নবীর গুনার পাল্লা ভারী হয়ে যায় আর উনি জাহান্নামে চলে যায়। নাউজুবিল্লাহ, আরো আস্তে কওয়ার দরকার আছিল। মেসাবে কইরা ডিজিটাল ভাষা, কইরা নবীর নেকি বদি পাল্লা ওজন অইবো, নবীর গুনার পাল্লা ভার অইযিবো। অউ চিন্তাত নবী থাকবা, না জানি নবী দুজখি অই যায়। বুলে, "মেসাব, নবীরে দুজখো দিলাইরা, তুমি কই?" তাইন বেহেস্তর ঠিকাদার। মাত বুঝছইন না আমার? তাইন বেহেস্তর ঠিকাদার, তান লগ ধরলে কেউ লাগতো না, একলা তাইন লইয়া গেছইন। অউ জাতর বইতল অকল লইয়া পড়ছি বিপদ। আমার ভাই অকলর দে আমার অনুরোধ থাকবো, আমি কিতা মাততাম যাইবো, কিন্তু আমার মূল মাত ধরছি না, প্রাসঙ্গ মাতে যারগি। সত্যিকার অর্থে আমার আল্লার কুদরতরে আমরা চিনার দরকার আছে নি না নাই? আল্লার নিদর্শন দেখার দরকার আছে নি না নাই? জুরে কউক্কা, আছে নি? আল্লায় কুনু জাগাত পাহাড়লেও নিদর্শন কইছইন, কুনু জাগাত আল্লায় পাহাড়লেও কইছইন না? ইন্নাস সাফা ওয়াল মারওয়াতা মিন শাআইরিল্লাহ। আল্লায় কইন, সাফা আর মারওয়া দুইটা পাহাড় আমি আল্লার পক্ষ তনে নিদর্শন। বড় করি কউক্কা সুবহানাল্লাহ। এখন আপনে প্রশ্ন করবা, কিলা নিদর্শন? বুলে, ইনো গেলে আল্লাহ, আল্লাহ যেন এক জাত, এই দুই পাহাড়ো উঠার বাদে আল্লার জাতরে চিনার একটা সহজ উপায়। আইজ তনে 4500 বছর আগে মা হাজেরায় কিলা ই দুই পাহাড়ো উঠিয়া দৌড়িছলা আর কিলা আল্লারে চিনছিলা, অউ হেনরে গিয়া জিকাইছইন, ই দুই পাহাড়ো উঠার বাদে আল্লারে কিভাবে চিনছইন? মাত বুঝরা নি? আমার ভাই অকল, বন্ধু অকল, পৃথিবীর জমিনর মাঝে যত নিয়ামত আছে, গাছপালা, বৃক্ষলতা, পশু পাখি, জীব জন্তু যততা আছে, সব কিছুর দিকে আপনে লক্ষ্য করলে দেখবা আল্লার পরিচয় লুকাইয়া আছে। আপনার বাড়িত এক কিয়ার জাগা, আপনার বাড়িত আধ কিয়ার এক পাওয়া জাগার ভিতরে একই জাগা, একই মাটি, কিন্তু এক জাগার মধ্য তনে বিভিন্ন জাতর গাছ লাগাইছইন। নারকেল গাছ আছে, বরই গাছ আছে, আপেল গাছ আছে, আমড়া গাছ আছে, সফরি গাছ আছে, বিভিন্ন গাছ আছে। আপনার আল্লাহকে একবার চিন্তা করইন যে আল্লায় এক মাটি তনে বিভিন্ন গাছো বিভিন্ন স্বাদর ফল ধরাইয়া আমি গুলামরে খাবাইতে আছি। একবার চিন্তা করার দরকার আছে নি না নাই? আছে। আপনার বিবেকরে জিকাইন নে, বিবেক, দুনিয়ার মাঝে বউত জিনিস দামি আছে, আবার দুনিয়ার মাঝে বউত জিনিসর দাম নাই। কিন্তু আল্লার তরফ তনে আল্লায় গুলামরে যেতা জিনিস অকল ফ্রি সার্ভিস দিছে, ইতার দাম কেমন? বুলে, আল্লায় দিছে ফ্রি, আর আমরার গেছে অইগেছে অতুলনীয়। লবণ, লবণ চিনইন নি? লবণ, লবণ আল্লায় ফ্রি দিছে না পয়সা দিল? ও, আপনে কইবা তো টেকা দিলইন, কারণ বাজার তনে তো 35 টেকা কেজি। কিন্তু হাছা করি কউক্কা, আল্লায় দিছলা নি টেকা দিয়া? না ফ্রি? কত হাজার টন নিতা আপনে সমুদ্রর পারো যাউক্কা, কত কোটি টন দরকার আপনার নেউক্কা। কিন্তু হাছা করি কউক্কা চাইন, এই জিনিসটা যুদি আল্লায় ভ্যাট লাগাইয়া বা পয়সা লাগাইয়া যুদি কইতা বুলে, "লবণ যুদি এক তরকারির লবণ খাও, আমি আল্লার নামে 100 টেকা দিতে অইবো।" 1000 অইলেও চাচা দিতে বাধ্য থাকি। টেকার উপরে লেখা থাকে না নি, "চাহিবা মাত্র বাহককে", দিতে বাধ্য থাকি। আইকা। জি ভাই, আইকা। আমি যে পাগল অইছলাম, সেকেন্ডর ভিতরে আমি ঘরর মাঝে গিয়া তৌরিত ইঞ্জিল তালাশ করিয়া তুমার নাম, তুমার বাবার নাম আর তুমার পেশানির মাঝে নূরে মোহাম্মদীর পরিচয় পাইয়া তুমারে আমি যে দুইটা প্রস্তাব দিছলাম রে আব্দুল্লাহ, কসম আল্লার, আর কুনু উদ্দেশ্য নাই, একমাত্র উদ্দেশ্য আছিল নবী কামলিওয়ালার মা অইতাম। ও আব্দুল্লাহ, যদি এই নবীর মা বনতে পারছি না, তুমারে দিয়া আমার আর কুনু দরকার নাই। আব্দুল্লাহ, তুমি তুমার পথে যাওগি। যে কারণে আমি নবী কামলিওয়ালার মা অইতে পারলাম না, আমি তুমার সামনে ওয়াদা দিলাম, জীবনে কুনুদিন ফাতেমার বিয়ার পিড়িত বইতাম না, অর্থাৎ জীবনে আর কুনুদিন বিয়ার নাম মুখো লইতাম না। এই ঘটনাটারে কেন্দ্র করিয়া রহমতুল্লিল আলামিন হুজুরে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর ব্যাপারে সিরতর কিতাবো আনইন, অউ মহিলায় কিছুদিন আগে যেদিন হজরত আব্দুল্লাহরে আব্দুল মুত্তালিব সাহেবে কুরবানির লাগি রেডি করিলিছে, নবী কামলিওয়ালার বাপরে কুরবানি দিছলা নি আব্দুল মুত্তালিব? না মাতলে তো বুঝমু মনে হয় জানইন। দিছলা নি? দিছলা। দিছলা, কিন্তু এই কুরবানি দেওয়া লাগছিল না। আনা দিয়া আল্লায় নবীর বাবা আব্দুল্লাহরে হেফাজত করিলিছে। সমস্ত কিছুর বাদে সিরতর কিতাবো লেখইন, রহমতুল্লিল আলামিন দুনিয়াত আইরা, এই আওয়াটারে আল্লায় দুনিয়ার জগৎবাসীর লাগি এক দয়া হিসাবে যেন পাঠাইরা, এই সব ঘটনার মাঝে দিয়া আল্লায় তার পেয়ারা হাবিবরে ইজ্জত সম্মানর সহিত জমিনর মাঝে ভূমিষ্ঠ করাইছে। এত বড় করি কইতে অইবো, সুবহানাল্লাহ। ই নবী আমরার লাখান তো দুনিয়াত আইছইন না নি? মাত্তা নাই। আর ই নবী আওয়ার আগ আর বাদ আমরার লাখান? জি না। আর ই নবী আইবার আগে আছিল দুনিয়ার অবস্থা অন্ধকার জাহিলিয়ত। আর ই নবী যেদিন আইছইন, এদিন তনে কিয়ামত পর্যন্ত ই নবীর উসিলায় আল্লায় জগতরে নূরর রঙে উজালা করিলিছে। বড় করি কইন সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু অকল, মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লামর মাহফিলে আমরারে কিতা শিক্ষা দেয়? দুঃখ লাগে। আমরা কিছু বন্ধু অকলর জানা আছে, এর বাদে ই কথাখানাইন মাততে চাইন না, কারণ কিতা জানি না। তবে আমি বিয়াখলে যেখান বুঝছি, তাইন তাইন ঘুরি ফিরি, ঘুরি ফিরি নবীর ইজ্জতটারে যেমন তান তানর আলোচনা করতে খুব অসুবিধা হয়। হাছা করি কউক্কা চাইন, আমি অনো যে কথা পয়লা বইয়া শুরু করছিলাম, যে নবীর ইজ্জত আলোচনা করিয়া নবীরে আমরা উপরেদি উঠাইতো। মাতউক্কা। সারা দুনিয়ার মানষে যদি আল্লার নাম লয়, তে আল্লার মান এক জোড়া বাড়বো? মাত্তা নাই। আর বা সারা সৃষ্টি জগতর কেউ যদি আল্লার নাম লয় না, তে আল্লা আল্লার পজিশন তনে লামি যিবা? জি? কারণ মানষর ভোটে আল্লা অইছইন তো। মানষর ভোটে আল্লা অইছইন। ঠিক অলা নবীরে নবী হিসাবে আমরা বানাইছি না আল্লায় বানাইছে? এখন আমরা যদি নবীর প্রশংসা গাই, তে আমরা নবীর মান বাড়াই দিছি? জি না, নবীর মান বাড়াইছইন কে? আবার আমরা যদি না গাই, তে নবীর মান কমি গেছে? জি না। বলে তে কিতা? লে পানিত ছেদ মারলে আটুত পড়ে। নবীর শান গাইলে কসম আল্লার, নবীর মান বাড়ে না, কিন্তু যেইন গাইন, যেইন শরিক অইন, এন মান আল্লায় বাড়াইয়া দিল। শুনা ভাই, এন জুরে কইতে অইবো, সুবহানাল্লাহ। আর নবীর দুর্নাম করলে নবীর ইজ্জত কমে না, কিন্তু যেইন করইন, এইন তান নিজর আতে নিজর পাও কুড়াল মারইন। ঠিক অলা বন্দায় আল্লার গান গাইলে আল্লার মান বাড়ে না, কিন্তু যে গায় তার মান, মাতউক্কা, তার মান। আর যেইন গাইন না তান ক্ষতি তাইন নিজে করে। ঠিক নি সাব? এই কারণে মিলাদুন্নবীর মাহফিল তনে সবচেয়ে বড় শিক্ষা যেটা আমরা নেওয়া উচিত, রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়াত আইছলা কিতার লাগি? আমার বড় মনো এক বেদনা লইয়া আইজকে আপনারার সামনে বওয়া সাব। কারণ আমার জানা মতো, আমার বিয়াকল, আমি ছোটো মোটো এক মানুষ, কিন্তু আমার বুঝ মতো নবী কামলিওয়ালা যে জমিনো আছইন, ই জমিনো আল্লায় তার হাবিবর উম্মতরে জিল্লতিত ফালানির কথা নায়। জানি না আমার মাত বুঝছইন কিনা। ই নবী যে জমিনো আরামো আছইন, ই নবীর খাতিরে আল্লায় তার উম্মতরে কষ্টত ফালানির কথা নায়। কিন্তু তুলনামূলক আমরা দুনিয়ার মুসলমান অকল কষ্টত আছি না নাই? মাতউক্কা, আছি নি? এর কারণটা কিতা? অখানটা একটা মিনিটে বুঝার দরকার। নবীজির আগমন ঘটছিল ই জমিন তনে অন্যায়, অত্যাচার, রাহাজানি, ডাকাতি, খুন খারাবি, হারাম, যত জাতর খারাপি কাম আছে সবটা হরাইয়া পরিষ্কার করিয়া একটা মানুষরে দুজখ তনে বাঁচাইয়া জান্নাত পর্যন্ত পৌঁছাই দেওয়া। এর লাগিউ তো নবীর আগমন নায়? মাতউক্কা, এর লাগিউ তো নবীর আগমন। তে ই নবী আওয়ার বাদে ই নবীর উম্মতর লাগি তো জিল্লতি থাকার কথা নায়, ই নবীর উম্মতর লাগি তো ইজ্জতর জিন্দেগি থাকার কথা। আইজকে দুনিয়াত উম্মতে মুহাম্মদীর ইজ্জত নি না বেইজ্জত? মাততা নায়, কারণ উপরে পড়ি দিও। বেইজ্জত। তুলনামূলক দুনিয়াত মুসলমান জাতি ঘাটে ঘাটে বেইজ্জতর মাইর খার। মাইর খার না ভাই? মাতউক্কা, মাইর খার। মাইর খার। আপনে কুন দেশ বার করতে, এক দেশ আনউক্কা। বাংলাদেশো মুসলমানে মাইর খার, ইন্ডিয়াত মুসলমানে মাইর খার, কাশ্মীর মুসলমানে মাইর খার, জাপান মুসলমানে মাইর খার, দুনিয়ার বিভিন্ন দেশো, Bosnia, Chechnya, Herzegovina, Iraq, ইরান, সারা দুনিয়াত খবর লউক্কা, খালি মুসলমানে মাইর খার, মাইর খার। একবার হিসাব করছলা নি বুলে, ই জাতি তো মাইর খাওরা জাতি নি না মাররা জাতি? মাতলা না আপনারা? না জানা থাকলে কউক্কা বুলে, আমরা জানি না। ই জাতি মাররা জাতি, আপনে অবাক অইবা। আপনে আশ্চর্য অইবা, ই জাতি মাররা জাতি। ই জাতি অস্ত্র লইয়া মারার চিন্তা করছে না। ই জাতি আল্লার দয়া, আল্লার সাহায্যে দুনিয়ার যত জাগাত গেছে মারিয়া আইছে। সুবহানাল্লাহ। হো মক্কার ঘটনা তনে, বদরর ঘটনা তনে, খয়বরর ঘটনা, মুতার ঘটনা তনে, যত যুদ্ধ অইছে, খবর লউক্কা, কুনু যুদ্ধত মুসলমানে মাইর খাওয়ার চিন্তা আছিল নি মাতা? কেনে? বুলে, আল্লায় সাহায্য করছে। বুলে, আল্লায় সাহায্য করলো কেনে? বুলে, তারার সবচেয়ে বড় মজবুতি আছিল যে আমরার নবী আমরারে যে পথ ধরাইছইন, এই পথো যদি আমরা টিকিয়া থাকতে গিয়া আমরা মরিও যাই তে মরণটা অইবো সফল, আর যদি ই পথে টিকিয়া থাকতে গিয়া যদি আমি গাজী অইয়া ফিরিয়া আই তে অউটা অইবো সফল, মাতউক্কা, অউটা অইবো সফল। কিন্তু কুনু সময় গাদ্দারি করা সম্ভব নায়। দুঃখ লাগে। আজকে মুসলমানর ঘরে ঘরে গাদ্দারি, মুসলমানর ঘরে ঘরে গাদ্দারি, মুসলমানর ঘরে ঘরে আজকে মুনাফিকি, মুসলমানর দেশে দেশে আজকে মুনাফিকি, মুসলমানর ঘরে ঘরে আজকে নাফরমানি, মুসলমানর ঘরে ঘরে আজকে সুদ ঘুষ, মুসলমানর ঘরে ঘরে আজকে জিনা, ব্যভিচার, মুসলমানর ঘরে ঘরে আজকে বিধর্মী অকলর খায় কারবার। মারবা আপনারে আমারে ইখান কইলে, কিন্তু কিচ্ছু করার নাই। আজকে ওয়ার্ল্ড কাপ, বিশ্বকাপ খেলা দের, বিধর্মী এক দেশে দের না মুসলমানে দের? কত গৌরবর কথা, মুসলমানর দেশো বিশ্বকাপ অয়। আপনে খবর লইন, জিকাইন অতা যুবক ভাইয়াইন্তরে, পৃথিবীত এই পর্যন্ত আমার জানা মতো সম্ভবত 1934 তনে বিশ্বকাপ চলে, সম্ভবত। 1934 তনে বিশ্বকাপ অইয়া যত দেশো বিশ্বকাপ খেলা অইছে ফুটবল, কুনু দেশে এত হাজার কোটি টেকা খরচ করছে না, এক কাতার বিশ্বকাপ অইবার যত হাজার কোটি টেকা খরচ। আশা করি যে কতদিন, কমি বেশি এক মাস, ই এক মাস যে অনুষ্ঠান আদি অইবো, আশা করি সব খালি নেকির কাম অইবো। মাততা নায়, কারণ উপরে পড়ি যাইবো মাতলে। মাতউক্কা আপনারা, হজাগ ঘুমাইন না জানো, হজাগ ঘুমাইন না জানো। 14 রাইতকুর ঘুমো একজন মানুষ, উজাগরি অইয়া মানুষ ঘুমো পড়লে মানষে একবার, দুইবার, 10 বার ডাকলে উঠি যায়। আর হজাগ ঘুমাইলে হে নিয়ত করি ঘুমাইছে, "চাচা মরি যাও, আমার বাপর ঘরর জবাব দিতাম না, আমারে পানিত নিয়া ফালাই দেও, লড়তাম না।" হজাগ ঘুমাইন না জানো, হক ইমানে কউক্কা। ছোট্ট একটা দেশ, ছোট্ট একটা দেশ কাতার, সারা পৃথিবীর মাঝে পাওয়ারফুল ধনী দেশ। জিকাইন যান কাতারর দেশর সরকাররে, বুলে, "এ কাতারর সরকার, তোর কুন বাপর সম্পদ দি তুই ধনী অইছস? যা সম্পত্তি তুই ধনী অইছস, সারা অইলো আমার আল্লার দেওয়া কুদরতি সম্পদ। আল্লার দেওয়া কুদরতি তেল, গ্যাস ও তার সম্পদ।" এ ভাই, জিকাও, যে কুনু মানষরে জিকাও খবর লইয়া। আল্লার দেওয়া খনিজ সম্পদ দি আজকে তুই কাতার ধনী অইছস, সারা পৃথিবীর মাঝে ধনী। আল্লায় দিছে। সমুদ্রর মাঝখানো এক দ্বীপ, এক সেকেন্ডও যাইতো নায়, আল্লায় চাইলে এই দ্বীপগুরে সমুদ্রত ডুবাইয়া শেষ করিলিতো পারে। মুসলমানর দেশ অইয়া আজকে কত হাজার মিলিয়ন কোটি ডলার খরচ করে বিশ্বকাপ খেলাত। উদ্বোধনী ম্যাচ যেদিন অইবো, আশা করি কুরআন তিলাওয়াত অইবো, খতম অইবো, মেসা অকল নিয়া দোয়া অইবো। মাততা নায়। উদ্বোধনী ম্যাচো খতম অইবো, দোয়া অইবো। আফসুস, ইন্ডিয়া তনে, আমেরিকা তনে, পৃথিবী বিখ্যাত গায়িকা, নায়িকা, নাচবাজ এরারে নিয়া। যে সৌদিরে আমরা আজকে নিজর আদর্শ হিসাবে দেখতাম আছিল যে সৌদি, কারণ এই সৌদির মাটিত মক্কা, পবিত্র মক্কা শরীফ, মদিনা শরীফ, মাতইন না। সারা পৃথিবীর মাঝে সম্মানী জাগা আমরা মনে করি সৌদি, না কিতা বা সাব? কিন্তু খবর লইছইন নি সৌদিয়ে করের কিতা? সিনেমা হল কমসে কম 50টা অইয়া আছে, 50টার নিচে না, 50টার উপরে অইছে। অউ 3 বছরে 50টার উপরে অইছে। গত বছর 2.5 মাসর ব্যবধানে দুইটা কনসার্ট অইছে, এক কনসার্টো 80,000 মানুষ, এক কনসার্টো 2.5 লাখ মানুষ। সৌদির রিয়াদ অইছে। একবার হিসাব মিলাই, বাংলাদেশর যতজনর ঘরো টেলিভিশন আছে, আব্দুল আহাদ সহ যা আছে, সবর ঘরো টেলিভিশন, মাশাআল্লাহ, দিনে রাইতে 24 ঘন্টা খালি কুরআন শরীফ, বিশ্বকারী আব্দুল বাসিত সাবর তিলাওয়াত চলে। না নাটক, ফিল্ম আর সিরিয়াল? মাতইন না কেনে? সিরিয়াল। 68,000 গ্রাম যুদি অইয়া থাকে, তে 68,000 গ্রামো কম অইলেও তো 68,000 মসজিদ, কাম নাই বেশি, কত লাখ আছে? 68,000 মসজিদো হিসাব করইন জানো যে প্রত্যেক মসজিদো ফজরর নমাজো কয়জন আর জোহরর নমাজো কয়জন। হিসাব করলে তো 18 কোটি, 16 কোটি, 18, 18.5, যার যেলা জানে কই কইরা। মসজিদ অকলো গিয়া দেখইন জানো, বউত মসজিদো পাইবা খালি ড্রাইভার আর হ্যান্ডম্যান, প্যাসেঞ্জার একজনও নাই। মার ভাই আগে কইছি, কুনু কুনু এলাকাত গেলে হে মোল্লারে গছাইয়া আইলে, "হুজুর, সময় মতো বাং টাং দিয়েন, আমরা তো শুক্রবার এক চক্কর আসবই।" কইয়া রাখিছে, মেসাবে ওদিন বাং দিতা। বাং বুঝছইন নি? মুরগা যেন বাং দে, দোকানো গিয়া কইতা। কুরআন শরীফরে বানাইলিছি, মরার বাদে নিতান্ত জরুরতে একদ রুকু, দুই রুকু, একদ পারা পড়মু। আর নাইলে 35 বছরর মাঝে তার বাপর ঘরর বার করতো নায়। হউ শোকেসর উপরে যেন বেটিয়ে বিয়ার দিন আনিয়া থইছিল, থইছে। তা হগ্গ মাইকান, কুনু হড়ি উড়ি মরলে পড়বে না বেটি। পর্দা পুশিদার ব্যাপার তো মাশাআল্লাহ, ইদানিং খুব ভালা একদম। বিশেষ করি আমরার দেশো বিভিন্ন জাতর বিভিন্ন অনুষ্ঠান অয়, মুসলমানর অনুষ্ঠান অউক আর অইন্য ধর্মাবলম্বী ভাই অকলর অনুষ্ঠান অউক, যেলা আমরার অনুষ্ঠানো মাশাআল্লাহ আছইন বেটিন আগুয়াইল, অইন্য ধর্মর অনুষ্ঠানো আল্লায় দিলে আমরার ইগুন আগর কাতার। আমার হক কথাখান কইতে অইবো, সারা স্কয়ার মিলাইয়া আল্লার হাবিবে যে মিশনটা লইয়া আমরার লাগি আইছলা, এই টার্গেট মতো বর্তমান মুসলমান অকল আছে নি না নবীর কথা তনে হরি গেছে? শুনা ভাই, এন বুঝিয়া থাকলে অখানতা জুরে কইলা একবার তা। নবীর টার্গেট আছিল নি জমিনর মানষে নাফরমানি করতো না, আল্লার ফরমাবরদারি করতো, কুনটা? জুরে কউক্কা। নবীর ইজ্জত আছিল না নি? নবীর টার্গেট আছিল না নি? পাঁচ ওয়াক্ত আজান অইলে আমার উম্মতে নামাজ পড়তো না পড়তো না? মাতউক্কা, পড়তো নি? পড়তো নি? পড়ের তো। মাত্তা নাই, পড়ের তো। পড়ের না। নবীর টার্গেট আছিল না নি যে আমার উম্মতে বিয়া করলে আমি নবীর সুন্নত তরিকা মতো করতো? মাতইন না কেনে? আমরার দেশো তো 100-র মাঝে 100টা বিয়া নবীর সুন্নত তরিকা মতো অর। মাতউক্কা, উপরে বড় হক দান কউক্কা। অর তো নবিয়ে গায়ে হলুদ করছইন তো। আমরার লাখান ডিজে পার্টি। একবার বিবেকরে জিকাইন জানো, কেনে ই জমিনো আল্লায় ই গজব দিতো? আসলে তো ই নবী যে জমিনো আছইন, ই জমিনো তো গজব আওয়ার কথা নায় রে ভাই। কেনে গজব আয়, একবার বিবেকরে জিকাও। ই জমিনো নবিয়ে কি মিশন লইয়া আইছলা, আল্লার রসুলে কি টার্গেট লইয়া আইছলা, আল্লার রসুলে কি পথ দেখাইয়া আমরারে গেছলা, আর আমরা আছি কুন পথে? আমার ভাই অকল, বন্ধু অকল, এই কারণে মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লামর মাহফিলর সবচেয়ে বড় শিক্ষা অইবো, রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে দ্বীনর যে মিশন লইয়া আইছলা, আমরা প্রত্যেকে নিজর অ্যাঙ্গেল তনে, নিজর পরিসর তনে, নিজর গেছ তনে, যেইন যে সেক্টরো আছি, একজন অফিসার থাকতা পারইন আপনার অফিসার অ্যাঙ্গেলে, একজন কৃষক ভাই থাকতা পারইন আপনার কৃষক বন্ধুর অ্যাঙ্গেলে, একজন দোকানদার ভাই থাকতা পারইন আপনার দোকানদারির অ্যাঙ্গেলে, একজন মাস্টার সাব থাকতা পারইন তান মাস্টার সাবর অ্যাঙ্গেলে। এক কথা, যে যে সেক্টরো আছইন, প্রত্যেকে যুদি নিজর অ্যাঙ্গেল তনে যুদি আল্লাহ, আল্লাহর রসুলর আদর্শটারে, নবীজির আদর্শটারে যুদি সামনে রাখিয়া যুদি আমার জীবন চালানি শুরু করি, সত্যি করি কউক্কা চাইন, ই জমিনো শান্তি ফিরিয়া আইবো নি না আইতো না? আত তুলিয়া দেখাইয়া কইতে অইবো, আইবো নি না আইতো না? জুরে কউক্কা, আইবো নি না আইতো নায়? আইবো নি? আপনে মাস্টার সাব আছইন, আপনার পরিবারর বিয়া শাদিত যুদি কইন বুলে, "না, আমার ঘরর নবীর উম্মত হিসাবে যেভাবে নবীর সুন্নতর আদর্শর বিয়া শাদি অইবার দরকার, অলা অইবো, এর চেয়ে উল্টা অইতে আমি দিতাম নায়।" হক কথাখান কউক্কা, আপনার পরিবাররে আপনে ই বিষয়টা যুদি পরিষ্কার করাত যাইনগি, তে অন্তত পক্ষে আপনে আল্লাহর গেছ তনে বাঁচবার পথ অইছে নি না অইছে? আপনে এক মুরব্বি, আপনে এলাকার বিচার করইন, আপনে আপনার ঘরো আপনার বাচ্চারে জিকাউক্কা, "এ বুড়ি, তুমি যেন যাও কলেজো, তুমি কুন লেবাস পিন্দিয়া যাও? তুমি যেন ভার্সিটিত যাও, তুমি কুন লেবাস পিন্দিয়া যাও? তুমি যেন কলেজো যাও, তুমি কিলা যাও?" কয়জন বাবায় জিকাইছইন? বাড়ি তনে বারইলো ভদ্রভাবে, বাড়ির বারা গিয়াও ফোন করিয়া আরোগুর মোটরসাইকেলর খরইয়া মারে। ইলা হাজারর মাঝে দুই চাইরগু আছে নি না নাই? মাতউক্কা, আছে নি না নাই? বইর বেগ রইছে, আল্লাহর কসম, আমি কুনু মানষর হুনাহুনি মাতি না, আমি নিজে বাস্তবে দেখিয়া পরীক্ষা করি। আমার বয়সী কুনু কম বয়সী যুবকে আমারে পর্যটন অকলর গফ করে না জানো, কারণ আমি দেশে বিদেশে পর্যটন এরিয়াত ঘুরি। আমি পর্যটন এরিয়াত ঘুরি। আপনে আমারে কউক্কা বাংলাদেশর কুন রিসোর্ট এরিয়াত আমি গেছি না, আমার একটা নাম কউক্কা। কারণ আমি যা মাতি, আমি আমার নিজর বাস্তবতা তনে আমি মাতি। ইলা পাইছি, স্কুলর ব্যাগ পিঠিত, স্কুলর লেবাস লাগাইল মেয়ের। যুবকর কুলো গিয়া হুতি রইছে পর্যটনর বাগানর ভিতরে। আল্লাহর কসম, যুদি মানো না, 1 লাখ টেকা চ্যালেঞ্জ দিলাম, আমার লগে চলিও, আমি নিজর চউখে দেখাইয়া দিমু। এই সোনার বাংলাদেশো ইতা ঘটের। মানতায় না? আমার লগে চলো, দেখাইয়া দিমু। বিশেষ কুনু অনুষ্ঠানর দিন আমার লগে যাইও। আমি আশ্চর্য, আমি কি জাত বাবা, আমার ফুড়ি কই যায়? আমার ফুড়িয়ে বাড়ি তনে বুরকা পিন্দিয়া খুব সুন্দর বার অইছে, এর বাদে তাইর বুরকার খবর নাই। ইলা বউত মেয়ে অকল ধর্ষিত অন নি না অন না? মাতইন না কেনে, অন নি না অন না? আশ্চর্য লাগে। আমার ভাই অকল, বন্ধু অকল, সরকারে দু জাহান রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম ই জমিনো আইছলা, জাহিলিয়তর ঘোর অন্ধকাররে দূর করিয়া, ইসলামর আলো দিয়া জগৎটারে আলোকিত করিয়া, এই জমিনর পথ ভুলা মানষরে সঠিক পথ দেখাইয়া, জাহান্নাম তনে ফিরাইয়া, জান্নাতর পথ ধরাইয়া, রহমতুল্লিল আলামিনে ই জমিনো তার উম্মত অকলরে পথ ধরাইয়া থইয়া গেছলা। আর আমার নবীজির বড় একটা মিশন আছে যে আমার উম্মতে ই জমিনর মাঝে নাফরমানি করতো নায়, আমার উম্মত আল্লাহর নাফরমানিত যাইতো নায়। কারণ আল্লাহর রসুলর উম্মতরে লইয়া আল্লায় বড় গৌরব করছইন, নবীজি বড় গৌরব করছইন। আল্লায় নিজে গৌরব করছইন, "হাবিব, আমি দুনিয়াত অন্য নবীর উম্মতর লাখান আপনার উম্মতরে বানাইছি না। অন্য যত মানুষ পাঠাইছি, তার মাঝে সবচেয়ে দামি উম্মত আমি আল্লায় আপনারে দান করছি।" অন্য নবীর উম্মতর আইন আর আপনার আইনও সমান না। অন্য নবীর, সব নবীর আইনর তনে আপনার আইনরে, আপনার উম্মতর লাগি আমি আল্লায় আইনরেও আলাদা করিয়া দিছি। অন্য নবীর উম্মতে 40 দিন আগে তওবা করলে তওবা কবুল অইতো, কিন্তু আপনার উম্মতে মরার সময় গলাবায় আওয়াজ আইবো, অউ সময় তওবা করলেও আমি তারে মাফ করিয়া দিমু। হাছা করি কউক্কা চাইন, ই নবীর স্বপ্ন কিতা আছিল? ই নবী কিতার লাগি আইছলা আর আমরা করিয়ার কিতা? আমি জানি আমার কথাখানাইন খুব কঠিন অইছে, এর বাদেও পাও আত দিয়া অনুরোধ করমু, মিলাদুন নবীর মাহফিল বছরে একবার টাঙ্গাইলেউ শুধু আমার দায়িত্ব শেষ অইতো নায়। এই মিলাদুন নবীর মাহফিল তনে আমি শিক্ষা নিতে অইবো। আমি জানি না আমার মউত কুন দিন অইবো, কিন্তু এর বাদেও আমি নবীজির সুন্নতর আদর্শ কেনে আমার মাঝে নাই? আমি জানি না আমার মউত কুন দিন অইবো, আমার লেবাসটা কেনে ইহুদি খ্রিস্টানর লেবাস লাগাইয়া আমি আটি? আমি কি জানি আমি কুন সময় মরমু? মাততে অইবো। আমার জানা আছে আমি কুন সময় মরমু? জুয়ান ফুয়া বিয়া করলে 14গু ঘরো আইবো মনে করে 6 বছরর ভিতরে। আটুর উপরে আন্ডার প্যান্ট পিন্দিয়া বাজারে চক্কর দে। ও বেহায়ার ঘরর বেহায়া, তোর কাপড়র ওলা শর্ট পড়ছে নি? দুনিয়াত কাপড় নাই নি রে তোর লাগি? হক কথাখান কউক্কা, মুসলমানর ফুয়া ইখান চিন্তা করি চলার দরকার আছে না নাই? আফসোস লাগে। সোনা ভাইয়াইন, ভাই অকল, বাবা অকল, মা অকল, বইন অকল, একটু চিন্তা করিয়া নিজর জীবন চালাউক্কা। আজকে আপনার বাচ্চাগুরে আপনে কিতা হিকাইবার কথা আর হিকাইরা কিতা? আমার মাতে খুব বিরক্ত লাগবা। আপনার বাচ্চারে ঘুম তনে উঠিয়ালেও আপনে ইংলিশ মিডিয়াম স্কুলো, আপনে কেজি স্কুলো, আপনে কিন্ডারগার্টেনো লইয়া দেওয়ানা অইগেছইন। অথচ আপনে আল্লার রসুলর উম্মত, আল্লার বন্দা। আপনার বাচ্চাগুরে আপনে কলিমা কালাম, আল্লার রসুলর নাম হিকানি আপনার লাগি জরুরত আছে। আজকে ইতা চিন্তা আমার মাথাত নাই। কউক্কা, আজকে কয়জন মুসলমানর বাচ্চায় তার পরিবারর খবর রাখে? আমার ভাই অকল, বন্ধু অকল, এই কারণে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লামর মাহফিলর সার্থকতা অইবো অউ দিন, যেদিন এর বাস্তবায়ন আমরার সমাজো অইবো। কারণ আমার পীর ও মুর্শিদর আওলাদ ছোট ছাব হুজুরে একটা কথা আমরার সুবহানীঘাটর ওয়াজর দিন কইছলা, যে ছাব গেছলা অনে ইন্ডিয়াত না, ইন্ডিয়াত সম্ভবত সফর। তে এখন ইন্ডিয়াত না কুন দেশো আমি ভুলি গেছি, কইছলা যে সফর একবার এক গাড়ির দরকার পড়লো, কইলা রে, ই মানুষ লইয়া বেটাগিরির চক্কর না দিয়া, মানে এমনে মানষে তো পরিচিত মুখ দেখলে বেরিলাইন না, সিভিল ড্রেসে চক্কর দিতাম। অউ দুইজন বারইছইন, বারই গিয়া গাড়ি চাইছে। গাড়ির ড্রাইভার ভদ্রলোকে কইছইন, "কত দিবা?" বেচারা কইছে, "না, আমি ফুড়াইতাম না, উঠি যাউক্কা, যা দেইন দিবানে।" লম্বা সময় ভাড়া দিবার সময় ছাবে কইলা যে, "দেখলাম মানুষটা হিন্দু ভদ্রলোক।" জিকাইলাম, "ভাড়া কত অইছে?" কইলো, "যা দিবার দিলাউক্কা।" ভাড়া তার নিয়মে যখন অগুন দিলাম, জিকাইলাম যে, "তুমি ভাড়া ফুড়াইলায় না, কারণ কিতা?" ভদ্রলোকে জবাব দিলো, কইলো, "আমি আপনারে দেখিয়া চিনছি যে আপনারা মুসলমান, আর মুসলমানে কুনুদিন মানষরে ঠগে না।" না বাবা, এন জুরে কইতে অইবো। বিশ্বাস করুক, আমার চকুর পানি আইছে কথাখান হুনিয়া। ছাবে কইলা, হে বেটা ইখান কইলো নি, ইখান কইয়া তো আমারে আরো বিপদো ফালাইলো। কারণ হে তো আমার দায়িত্ব বাড়াইয়া দিলাইলো, তার ভাড়া দিয়া আরো দেড়ি কিছু পয়সা দিয়া তার বেটারে খুশ অইলাম, কারণ হে কত বড় বিশ্বাস রাখছে যে মুসলমানে কুনুদিন মানষরে, মাতইন না কেনে, মুসলমানে কুনুদিন মানষরে ঠগে না। আর আমরার সমাজো মাশাআল্লাহ ভাইয়ে ভাইরে ঠগিয়া খাইলা। মাতরে ভাইয়া, ভাইয়ে ভাইরে মারিয়া খাইলা, ভাইয়ে বইনর হক মারিয়া খাইলা। দোকানো ঠেলাইয়া আরো বেটার দোকান হারাইয়া উল্টা মামলা দিয়া ইখান নিছে গি সারা। হিগিয়ে ইগুর আইল ঠেলাইতে ঠেলাইতে দেড় কিয়াররে তিন পাওয়া বানাই দিছে। মাতইন না কেনে? ইলা মুসলমান আমরার দেশো নাই? আইল ঠেলানির অভ্যাস আমরার নাই? আমরার মুরব্বিয়ে কইছলা বুলে, "বেটা আইল খাসা দে, আলির খান্দার গাছে আইয়া জমিনর ধান নষ্ট না করবার লাগি। আর হিবাড়ির চাচায় আইল খাসা দে, জমিন বাড়াইবার লাগি।" দুইজনর আইল খাসা সমান নি? মাতইন না কেনে? মানে হে বেটা আইল খাসা ইতে সময় কয়, "বেটা সারা আইল লামাইলা একদিন চি রাখিয়া।" কারণ বছরে বছরে যদি আধা থামায়, তে অন্তত পক্ষে 10 বছরে তো পাঁচ আত থামাইব। মাত বুঝছইন না? হায় রে, এ বাচ্চা গেছিল দাওয়াতো, তে মুরব্বিয়ে দিরা তরকারি, জিয়াফত অইতো না নি আগে, জিয়াফত। জিয়াফত বুঝইন তো? জিয়াফতো গেছিল, মুরব্বিয়ে দিরা তরকারি, তার ডাইনো জনরে তরকারি দিরা, বাউর জনরে, এন প্লেটো গুস্ত, এন প্লেটো গুস্ত। আর ছোটো মোটো বাচ্চা, তার প্লেটো একটু আলু আর জুল এক ফুটা, শিরা এক ফুটা। তিনবার দিলা তরকারি, দুইজনরে গুস্ত আর মোর প্লেটো খালি আলু আর জুল। ছোট বাচ্চা উঠিয়া কইল, "রে বা চাচা, কুন আখলে মোরে এক টুকরা গুস্ত দেও না, খালি জুল আর আলু।" শরম পাইলা মুরব্বি, কইলা, "রে পুত, সবর কইলা, তুমার তকদিরো নাই বেটা। ফুয়া আছিল বড় বেজুইতা, উঠিয়া কইল, "চাচা, তকদিরও নাই না, আতর খেজা ঠিক নাই।" হাছা কথাউ তো কইছে, ফাতিলো থাকলে একবার না উঠলে বাদর বার তো উঠতো বেটা। অন তুমার যদি দেওয়ার নিয়ত থাকে না, তে কিয়ামত পর্যন্ত উঠতো না। মাতইন না কেনে? তে হাছা করি কউক্কা, আমি মুসলমান হিসাবে ইকনাইন আমার মনো রাখা উচিত নায় নি যে আমি আইল ঠেলতাম নি না ঠেলতাম না? মাতইন না কেনে, আমি আইল ঠেলতাম নি না ঠেলতাম না? আমি মানষর হক খাইতাম নি না খাইতাম না? আমি হারাম তনে বাঁচতাম নি না বাঁচতাম না? মনো থাকে যান। অকটা অইবো আপনার মিলাদুন্নবীর সবচেয়ে বড় সার্থকতা। আমি যে কথা কইছলাম যে আপনে যেন লেবাস পিন্দিয়া আটিরা ভাই, আপনার লেবাসটা যদি ধর্মীয় লেবাস না অয়, যদি আপনে মারা যাইন, তে অউ অবস্থায় নু আপনার মউত, আল্লার গেছে জবাব দিতা কিতা? আপনে যেন মুখো ক্লিন শেভ করিয়া আটিরা, আপনে যদি অউ অবস্থায় মারা যাইন, কবরো যাইবার আগ মুহূর্ত পারবা নি জুইতা যাইতে তুলতা এক মিনিট? আল্লার গেছে জবাব দিতা কিতা? এটা খুব সতর্ক বিষয়টা। মিলাদুন্নবীর সার্থকতা অইবো অখান যে অন্তত পক্ষে আমরা এই দিনটাত আল্লার হুকুম নবীর তরিকা মতো খুশি করিয়া, আর এই দিন তনে আমরা ইবরত হাসিল করমু যে আমার জীবনটা যেন আল্লার রসুলর আদর্শ মতো যেন আমি গড়তে পারি। কউক্কা আমিন। আমিন। না, বড় করি কইতে অইবো আমিন। আরো জোরে কউক্কা আমিন। এমন যদি করতে পারইন, তখন আপনার মিলাদুন্নবীর মাহফিল সার্থক। আত্তি তার গতিতে আটিব, কত হাজার পিঁপড়ায় তার করেদি মাতিবা, ইতা হুনার সময় তার আছে? মাত বুঝছইন না? জোরে কউক্কা, আছে? আত্তি তার গতিতে আটিব না নি? অন 70,000 পিঁপড়ায় যদি তার বিরুদ্ধে মিছিল করইন, হে ইতা হুনার সময় আছে নি? আপনে মিলাদুন্নবী কররা, আপনার লক্ষ্য যদি ঠিক থাকে যে আমি আল্লার হুকুম নবীর তরিকা মতো আমি এমন মাহফিল করমু বা অউ অনুষ্ঠান করমু, এখন যদি সারা দুনিয়ায় যদি শিরিক বেদাত অইয়া চিল্লাইয়া মরি যায় মর, আমি তো জানি, আমার আল্লায় জানে আমি কিতা করিয়া। কারণ আমার মিলাদুন্নবীর লগে কুনু ভন্ড অকলর মিলাদুন্নবীর কুনু মিল নাই। জোরে কইতে অইবো, আমার মিলাদুন্নবীর লগে কুনু ভন্ড অকলর মিলাদুন্নবীর কুনু, জোরে কইতে অইবো খান, কুনু জাতর মিল। কারণ যেতায় ভন্ডামি করইন, ভন্ড পীর, ভন্ড পীর যেগুইন, ইগুইন্তে সেজদাও লইন। আমরাও পীর মানি, কিন্তু আমরা কুনু পীররে সেজদা করি নি? জোরে কইতে অইবো, কুনু পীররে সেজদা করি নি? আমরার পীর মুর্শিদে আমরা বেশতনে বেশ কদম বুসি করি। কুনু বাপর বেটা থাকলে কইও কদম বুসি জায়েজ নায়, তখন মাতিমু নে ইখান। আলহামদুলিল্লাহ, এখন কওমির বড় বড় আলিম অকলে কইরা না, সঠিক নিয়মে কদম বুসি করলে জায়েজ আছে। আমরা তো সঠিক নিয়মে আল্লার হুকুম করিও। আলহামদুলিল্লাহ কউক্কা। কদম বুসি করইন নি? মাততা না, কদম বুসি করইন নি? কদম বুসি করতাম নি? করতাম। পাও ধরি সালাম ইসলামর ভিতরে নাই। একটা শব্দ মনো রাখইন যেন, আমরা অনেকে কইলে পাও ধরি সালাম, পাও ধরি কুনু সালাম ইসলামো। সালাম অইলো আসসালামু আলাইকুম। দয়া করি কউক্কা, আসসালামু, মনো থাকবো তো? সুয়াম আলাইকুম নায়। একটা আছইন সুয়া মারি দেইন, আর একটা আছইন বিদেশ তনে আখতা আইয়া কয়, "সালাম আলাইকুম।" ইরে বাবা রে। আরেক গুরা আছইন তাইন নির্বাচনো খাড়া অইয়া, সারা দুনিয়ারে টাটা দিলাইরা। ইতা করইন না যারা। আসসালামু আলাইকুম। দয়া করি কউক্কা একবার। আসসালামু আলাইকুম। মনো থাকবো তো? অউ কামটা করইন জানো, নবীর একটা খাস সুন্নত আপনে জারি করছইন। সুবহানাল্লাহ। 100 জন শহীদর সওয়াব আল্লায় আপনারে দান করবো। বড় করি কইতে অইবো সুবহানাল্লাহ। পারবা নি আমল করতা? নবীজিয়ে ফরমাইন, আমার উম্মতর মাঝে সবচেয়ে দামি উম্মত অইলো যে মানষরে দেখলে আগে আগে সালাম দে। কুন সময় সালাম দে? সালামর বার চাইতাম নি না মানষরে বেশি সালাম দিতাম? এ যুবক ভাই, এনে মাথা জুড়ে কও, সালাম দিতাম নি না সালামর অপেক্ষা করতাম? সালাম দিতাম, সালাম দেওয়াত লাভ বেশি। মনো থাকবো ইনশাআল্লাহ। আমার ভাই অকল, বন্ধু অকল, সত্যিকার অর্থে ইটা আমরা বউত বড় খুশনসিব। রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর মিলাদুন নবীর মাহফিল তনে আমরা শিক্ষা নিতাম। মনো থাকবো তো? কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। আল্লায় আমরারে তৌফিক দিতা, ছোট্ট একটা আমল যুদি লগ ধরাই দেয়, তখন অইবো আপনার ভন্ড অকলর কথা কেনে কইলাম, ইতায় তারার মিলাদুন্নবীত কেক কাটে। হিগে তার মিলাদুন্নবীত পুরুষ মহিলা একখান অইয়া গান বাজনা লইয়া বার অই যায়। আরোগু আছে মিলাদুন্নবীত পীর বাবারে হাজাইয়া গাড়িরে কাঁচা ফুল দিয়া, খালি ফুল দিয়া ইটায়। মাত বুঝছইন না? আরোগু আছে মিলাদুন্নবীর নামে হে তার পুরা যাত্রার অনুষ্ঠান করিলায়। ইতার লগে আমরার কুনু সম্পর্ক আছে নি? মাতউক্কা, ইতার মিলাদুন্নবীর লগে আমরার কুনু সম্পর্ক আছে নি? খুব সতর্ক। আমি কিন্তু অসংখ্য মাহফিল অকলো ইখান ভাঙ্গিয়া কইছি, কারণ বউত মানষে ভুল ধারণা করিয়া বইছে। ওই 1 মিনিট, শেষ তো, আমার শেষ, আটাইছি 5টা মিনিট, দয়া করি। আমার কথা শেষ করিলিছি, আপনারা বাটি অইলে বুঝরা না নি সাব অকল। আটাইলিছি। অখন বুঝিলছইন আশা করি, ভন্ড অকলর মিলাদুন্নবী আর আমরার মিলাদুন্নবী এক নি? দয়া করি অখানতা কউক্কা, এক নি? আলহামদুলিল্লাহ, আমরার বুকুত এক সাহস আছে। আমরার পীর মুর্শিদ ফুলতলি সাবে আমরারে যে রাস্তা দেখাইয়া গেছইন, আলহামদুলিল্লাহ। আমরা সালাম করি, আসসালামু আলাইকুম। কদমবুসি করতে সময় আমরা বই জাগাত। কদমবুসির সঠিক নিয়মটা কইলাই, মনো রাখলে কতদিন উপকার অইবো। যারে আপনে কদমবুসি করতা, বেশিরভাগ আমরা তিন চাইর জনরে করি, মা বাপ, উস্তাদ, পীর মুর্শিদ অথবা কুনু মুরব্বি, হউর হড়ি, মাতইন না। তবে কদমবুসি সালামর লগে কুনু সম্পর্ক নাই। আমি যারে কদমবুসি করমু, আমি বইমু, বইয়া তান পাও ছইয়া টুটো চুমা খাই। মাতখান বুঝাইতে পারছি? পারিতমান শক্তির সময় আমি মাথারে নিচে দিতাম না, কারণ আমরা ইখান বিশ্বাস করি, ই মাথা একমাত্র আমরা নুয়াই কার গেছে? বড় করি কউক্কা, কার গেছে? আলহামদুলিল্লাহ। অউ নিয়মে আপনে কদমবুসি কউক্কা, দুনিয়ার কুনু বাপর ক্ষমতা নাই কদমবুসিরে নাজাইজ করতো। আমার কথাখান পরিষ্কার অইছে তো? আন্দাজে গিয়াও, আন্দাজে তাবড়াইয়া ফেক দি খাউলাইস নায় রে ভাই। একটা আছইন, একটা বেটিনও আছইন, হউর রইছইন, আব্বা হউ উঠানো, তাই দাড়িত খাউলাই যায়। আর একটা দামান্দ অকল আছইন, আগুনো বেজুইতা, নয়া হড়ি পাইয়ালে কিতা করতো, উল্টাইয়া ফালাই দিবো না কিতা লাগে। এর দায় শুনা ভাই, সঠিক নিয়মে করউক্কা। আল্লায় আমরারে তৌফিক দিতো, ঠিক করলা আমরার প্রত্যেকটা কাজ আল্লার ওলিয়ে আমরারে হিকাইয়া দিয়া গেছইন নি না গেছইন না? আল্লায় আপনারারে কবুল করউক। বড় খুশি অইছি, জানি না আমি আপনারারে যৎসামান্য কিছু বুঝাইতে পারছি কি না। সবতার পরে শেষ কথা কইয়া উঠমু। আল্লাহ রাব্বুল আলামিনে আমরারে বড় দয়া করছইন। ইহদিনাস সিরাতাল, কইলাউক্কা, ইহদিনাস সিরাতাল। আমরা আল্লার গেছে চাই না নি, আল্লাহ আমরারে সরল সঠিক পথে চালাও। সিরাতাল্লাযিনা আনআমতা আলাইহিম। ও আল্লাহ, তুমার পথে যারা চলিয়া পুরস্কার পাইছে রে বা আল্লাহ, এরার লগ আমরারে ধরাও। শুনা ভাই, এন জুরে কইতে অইবো, সুবহান। অউ আমরা জিকাইমু কারা পুরস্কার পাইছইন বুলে নবী অকলে কারা, সিদ্দিক অকলে কারা, শহীদ অকলে কারা, তুমার মকবুল মায়ার বন্দা অকলে। আল্লাহ, তুমি আমরারেও তারার লগখানো তুমি কবুল করো, কিয়ামতর ময়দানো জান্নাতি হিসাবে আমরারে উঠাইয়া কউক্কা, আমিন। আমার কথা অনো শেষ, ভুল বেয়াদবি মাফ করইন জানো। জেলা পরিষদর সম্মানিত জনাব আইছইন, আমার ভাই মানে সংক্ষিপ্ত দুই কথা কইলা। কইলা, অসুবিধা নাই। কুনু আপনারার মতো সময় মানুষ এত সময় দেওয়া ওটাও মুবারকবাদ আসলে। আলহামদুলিল্লাহ। উচিত আছিল আপনারা আগে, আছে না? উচিত আছিল আগে দেওয়া। আল্লাহর বান্দা দীর্ঘ সময় ধৈর্য ধরি, আর আমিও বেশি বিরক্ত করিলিছি আজকে আপনারারে। আছে না? মনো রাখইন জানো, মানুষর তো হায়াত মউত কওয়া যায় না। গত 2-3 দিন আগে বারবার মনো একটা জিনিস আইছে যে জীবনে বউত সময় তো এলোমেলো গেল, করলাম কিতা, জীবনে তো কিচ্ছু করছি না। অউ আইজ তনে 25 দিন আগে হজরতে ওয়াইস করনী রাদিয়াল্লাহু তাআলা আনহুর জিয়ারতো গিয়া আমার চকুর পানি আইছে। মনে মনে কান্দিলাম আর কইলাম যে বাড়ি কই আর আইলায় কই আর নবীর মহব্বতে আল্লায় তুমারে উঠাইল কই। সুবহানাল্লাহ। কিতা কইছি? ইনশাআল্লাহ হবে তো সিজন শুরু অইছে, সময়ের সুযোগে বইলে মনো করি দেইন জানো। ইবার করি একটা সফর অইছে আসলে, আল্লাহর শুকরিয়া। অসংখ্য নবী অকলর জিয়ারত করলাম। আর বিশেষ করি হজরত ওয়াইস করনীর জিয়ারত করার বাদে মনর মাঝে একটা তৃপ্তি আইছে। আল্লায় কবুল করতা, আলহামদুলিল্লাহ। ই জীবনটা ক্ষণস্থায়ী রে ভাই, হাছাউ ক্ষণস্থায়ী। জীবনে কেউ চিরস্থায়ী নায়, এমনকি জমিনও চিরস্থায়ী নায়। হাছা নি না? না, এটা মনো থাকে জানো, আল্লায় আমরারে কবুল করতা কউক্কা, আমিন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আমার যতদূর বিশ্বাস, গণকিয়াত আলহামদুলিল্লাহ, আপনারার যে আন্তরিকতা, আমি আরো দুই একবার আইছি। মাহফিলর লাগি আপনারারে খুঁজার কুনু দরকার আমি মনো করি না। এর বাদেও মাহফিলর আন্তরিকতা আমার ভাই হিসাবে যতটুকু পারছইন, আগামী বছর 10,000, পরর বছর প্যান্ডেলর খরচ। আমি আশা করমু যে যতটা অপূরণ আছে, আপনারা সবে শরিক অইয়া ইনশাআল্লাহ ই মাহফিলটা আঞ্জাম দিবা। আল্লায় এর বদলা দিবো। কেউ কিছু কইবা নি? আমি দোয়া কইলাম। নুমান আলী ভাই 5,000 টেকা, জুরে কউক্কা মারহাবা। ফরমাইন, من أنفق درهما على قراءة مولد النبي صلى الله عليه وسلم كان رفيقي في الجنة। এবার বড় করি কউক্কা সুবহানাল্লাহ। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কইন যে, যে মানষে মিলাদুন্নবীত একটা টেকা দান করবো, 1 দেরহাম, আল্লায় যেদিন আমারে জান্নাতো নিবা, এদিন আমার বন্ধু বানাইয়া কান্দাত তারে আমি জাগা দিমু। বড় করি কইন না সুবহানাল্লাহ। হযরত আবু বকরর কান্দাত যুদি জাগা পাই, তে নবীজি নবীর কান্দাত আছইন না নাই? নবীর কান্দাত আছইন। এর দায় সব শরিক অউক্কা। আর এক দোয়া করিলাইম, শিন্নির ইন্তেজামো যে বন্ধু অকল আপনারা আগুয়াইয়া, শিন্নির ও মুরব্বী সাবর নামে 1,000 টেকা, জনাব আব্দুর রফিক সাব 1,000 টেকা, জুরে কউক্কা মারহাবা। আল্লাহ কবুল ফরমা, কউক্কা আমিন। মুয়াজ্জিন সাব হুজুর 500 টেকা। তিনজন আলিমর বক্তব্য আপনারা এক জাগাত বইয়া হুনছইন, আলহামদুলিল্লাহ। জনাব বশর মিয়া সাব 1,000 টেকা, জুরে কউক্কা মারহাবা। আল্লাহ কবুল ফরমাও, কউক্কা আমিন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. সোনার মদিনায় লাখ কোটি দুরুদ সালাম নবীজির দরবারো পৌঁছাই দেও ইয়া আল্লাহ। দয়াল নবীজির জিন্দা মুর্দা উম্মতরে মাফ করিয়া দেও আল্লাহ। খাস করি আমরার মা বাপরে মাফ করিয়া দেও। জনম দুঃখী কবরবাসী মাই বাবার কবররে জান্নাতর বাগান বানাও। ই জমিন তনে গজবরে দূর করিয়া রহমত বরকত দি জমিনরে শান্তি করো আল্লাহ। ইয়া আল্লাহ, তুমার হাবিব যে জমিনর মাঝে আরাম ফরমাইছইন, তুমার হাবিবরে জিল্লতির জীবন দিও না রে বা মওলা। দুয়াই তুমার খোদাইর দুয়াই, নবীজির ইজ্জতে আমরারে ইজ্জতর জীবন দান করো। বারবার আমরারে মক্কা মদিনা শরীফাইনর মকবুল জিয়ারত নসিব করি দেও। তুমার হাবিবর লাগিয়া এ পাগল দিওয়ানা বানাই দেও। ই মাহফিলো দেশ বিদেশ তনে বহুত ভাই বাবা অকলে, মা বইন অকলে মন প্রাণ উজাড় করিয়া সাহায্য করছইন, ইয়া আল্লাহ। আল্লাহ, তুমার বন্দা বান্দি অকলর সাহায্যরে কবুল ফরমাও। এর বদলা তুমি আল্লাহ দুনিয়া আখেরাতে তারারে তুমি মওলায় দান করিও। আমার যে যুবক ভাইয়াইনগুন দিন রাইত পরিশ্রম করিয়া, ইয়া আল্লাহ, মুরব্বি অকলর পরামর্শ লইয়া আইজকের ই জান্নাতি মাহফিলটা উপহার দিছে। আল্লাহ, আমার ই ভাইয়াইনগুন তার দুনিয়া আখেরাতরে তুমি আল্লাহ রোশন করিয়া দেও। আমরা মরি যাওয়ার বাদে আমরারে নেকি দি ইয়াদ করনেওয়ালা জমিনো বাকি রাখিও রে বা মওলা। খাস করি আমরারে বাচ্চা কাচ্চা দিছো, গুনার কারণে আমরার ইগুইন্তারে কুনু পরীক্ষাত ফালাইও না। নেক হায়াত দরাজ করি দেও। আল্লাহ, মানুষর মতো মানুষ বানাইবার তৌফিক আমরারে দান করো। হাফিজে কুরআন আলিম বানাইয়া মরি যাওয়ার বাদে নেকি দি ইয়াদ করনেওয়ালা কবুল করো। ইয়া আল্লাহ, আমরার মার বংশর, বাবার বংশর তামাম মুর্দেগানরে মাফ করিয়া দেও। এই মাইকর আওয়াজ যত দূর যার, ই এলাকার মুর্দেগানর কবররে জান্নাতর বাগান বানাইয়া দেও। শাহজালাল, শাহপরান, 360 আউলিয়া, খাস করি সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করি দেও। আল্লাহ, পীর ও মুর্শিদ ফুলতলি সাব কিবলার রুহে পাকো ই মাহফিলর সওয়াব পৌঁছাও। তুমার মায়ার ওলি অকলর খাতিরে আমরার দুয়ারে কবুল আর মঞ্জুর ফরমাও। ইয়া আল্লাহ, আমরা নু একমাত্র তুমি মওলারে আর তুমার হাবিবরে খুশি করার লাগি ইতা মাহফিল অকল করিয়া থাকি। আল্লাহ, আমরার এই খবর খান সোনার মদিনাত নবীজির দরবারো পৌঁছাই দেও। দয়াল নবীজির রুহ মুবারক আমরার উপরে খুশ করো রে বা মওলা। দুনিয়ার মুসলমানরে এক আর নেক বানাইয়া ই জমিনরে শান্তির জমিন হিসাবে কবুল করো। أفوض أمري إلى الله، أفوض أمري إلى الله، إن الله بصير بالعباد. তুমার বন্দা অকলরে তুমার কুদরতর হাওলা করলাম, আমি নালায়েকও তুমার কুদরতর হাওলা অইলাম। আল্লাহ, আমরারে বিপদ আপদ, অ্যাক্সিডেন্ট, আগুন, পানি, কারেন্ট, গ্যাস, ইতা বিপদ তনে হেফাজতে রাখিও। وسلام على المرسلين، والحمد لله رب العالمين، بحق لا إله إلا الله محمد رسول الله. السلام عليكم.